아까보다 더 맛있다. 잡사. 잡사. 맛있어. 맛있지. 뭘로 막을 생각 해봤어요? 아까 다시 말고 나무로 돼. 저하고 그래서 우리가 어차피 바람이 갑자기 세졌어. 일 그만하래. 들어오셔. 그래도 이걸 해놓으니까 바람을 막아줘서 참 고맙구만. 그동안에 바람 때문에 뭣도 못 해먹었는데 지붕이 있고 바람을 막아주고 하면은 뭐 여기서 이제 생선을 구워도 되고 고기를 구워도 되고 좋지. 내 당신 생일날 요런 필요한 거 한 30만 원씩 사줄게. 먹을 거 안 사고 외식을 안 하면 돼. 외식은 고기 한 덩어리 10만 원. 고기는 축협 하나로 마트에서 사 먹는 게 제일 맛있어. 신선하고. 아니 그래도 사는 재료가 있어서 그니까 이런 대나무도 있는데 뭐 대나무 쫄대하고 대나무 이용했잖아. 요런 거가 이제 요긴하잖아. 요거 뭐라 그래? 비닐하우스 쫄대라고 그래? 뭐라 그래? 하우스 때. 하우스 파이프. 글쎄 요게 요긴하잖아. 이건 중고가로도 없어. 이게 여기서는 없으면요 저기 대나무로 이용하게 됩니다. 대나무는 이제 썩으니까 안 문제지. 맞으면 돼. 비 안 맞으면 여기서 괜찮아. 여기도 대나무로 했는데. 바깥에. 잘했어. 아니 저기는 이제 저건 비세. 그냥 뭐 밑에 깐 거. 아이 괜찮아. 그릴막 된 거야 그릴막. 그렇지. 저기서 앉아서 쉬려고 그릇막 만드는 거야. 여기도 마찬가지. 거실에는 깔던 그 어린이용 매트 그걸 가져왔으니까 그걸로 덮었으니까. 없으니까 검색 드셨네. 먹고 비닐 가져가고. 사다리가 넘어갔어. 강한 바람이 갑자기 불어가지고. 또 지금은 또 바람이 또 잠잠하네 또. 요 다를 때 조심하시오. 아이고. 이거 이건 별 위험해. 그래 마스크 켜.
냄새 나던데. 그렇죠. 냄새가 난다는 것은 분진이 날린다는 것 아니야.